코 고는 문제, 시끄러운 문제가 아니고요. 생명과 관련이 있고 삶을 회복해주는 문제를 다루는 거거든요. 경우 코골이로 인해 잠을 제대로 자지 못하면서 다양한 건강 문제까지 겪게 된다는데 일단 잠을 자도 너무 피곤해. 뒷골이 너무 하루 종일 당기고. 코골이에 대해서만 무려 20년 넘게 연구 중이라는 꾼. 정말 우리에게 위협적이고 위험한 이 코골이는 이 코의 문제가 아니고 목이 막히는 목골입니다. 혀가 툭 떨어지면 툭 하고 숨이 안 쉬어지거든요. 이를 개선할 수 있는 방법은 있는 걸까? 젊은 친구들이 많이 오시거든요. 뭐 10대 후반. 꾼이 개발한 기구는 바로 코골이와 수면 무호흡을 방지하는 장치. 뒤로 못 가게 딱 지지해 주죠. 숨 쉬는 것을 근본적으로 해결해 주는 문제입니다. 한 사람 한 사람 장인 정신으로 만들고 있는 솔루션들입니다.